วัสดีครับ อยู่กับผมช่อง จัด 300 ลิตรมา บ่าวเอออนนะครับ นี่ของข่อย ของข่อย 300 ลิตร วันนี้ก็ช่างครับ ช่างมา วายสายรถเสี่ยเต้ยเนาะ วันที่รอคอยครับ ช่างมาถึงแล้วครับ ตอนนี้กำลังโมดิฟายอยู่ เอ้า โอ้ สวัสดีครับ สวัสดีครับ โอ้ สวัสดีครับ โอ้ มาทำอะไรครับนี่ ฮะ ฮะ โอ้ย ผมมาหาไอ้นี่แหม เก็บของห้างบ่ แม่น โอ้ ฝุ่นอยู่ในท้องร่องหมดเลย ฝุ่นอยู่ท้องร่องหมดเลย ของห้าง โอเค ว่าสิมารับเหมาก่อสร้างไง เออเหรอ เออ โอ้ มีงานก่อสร้างไง กินข้าวยัง ไปพุ่น ฮะ กินแล้ว เสี่ยเต้ยได้อะไรมาฝากครับ มาดู เอาไปแท็กห้องมาเลยนะ พอดีเลย เฮ้ย พอดีเลยว่ะ เอาไปเทียบมั้ง ฮะ นี่ เสี่ยเต้ยได้ถังมาฝากครับ ใส่ ใส่เปอร์เฟียครับ เอ้ย ใส่ S700 เนาะ พี่น้องเนาะ คือบ่ แต่ว่าฝามันบ่ค่อยดีป่ะ ค่อยว่า นี่ รุ่นนี้ฝามันบ่ค่อยดี แม่นเนาะ ฮะ ตัดใส่หางไว้ มันโค้ง 60 หางหยัง เฮ้ย หางปลา คุณบอกสิ หันไปแทงอยู่อะ หัน เอาสันมันนะ ไปใส่หาง เหล็กธรรมดาก็พอเลยเว้ย อ๋อ มันบ่คือกัน เฮ้ย เดี๋ยวมาดูครับ ช่างกำลังรื้อครับเนี่ย รื้อชุดอะไรวะ อัง ใช้ไว้สี่หลอด โอ้ย จะซ่ำนี่ มึงก็เบิ่งสภาพกูเนี่ย โอ้ บ่ผ่านนี่ เก็บค่าคอมแล้วครับ ค่าใหญ่ เอาเงี้ย ค่าใหญ่ ผมไปกินจนเบิด เป็นไง สวยปะ ยัง บ่สวยหรอก บ่โคตรหล่อ บ่สวย ล้อไม่เงา สาวไม่มองนะ ไอ้นายนะ ตายแล้ว ตายแล้ว เจ้าของรถกำลังมาถึงครับ คุณรู้สึกไงครับ ผิดหวังครับ ผิดหวัง ผิดหวังมากเลยใช่ไหม ผิดหวังเลย เจ้าของรถอยากได้สีกระทะล้อครับ ตัวข่อย รถมาวางเครื่องแต่ว่าอยากได้สีกระทะล้อ พี่น้องเอ้ย ไปคิ้วมันไหล ใส่หมดแล้วนะครับนี่ กองเกิงก็ ฮะ ปั๊มหลังก็ปั๊มที่ 11 ตัวเนาะ อ่ะ คือกันล่ะล่ะ ปั๊มคือกันบ่ ตระกูลเดียวกันเนาะ ครับ อยากแห้งเอาปั๊มน้ำมาใส่ กำลังไล่ระบบอยู่ครับ นี่ก็เป็นรถช่างครับ นั่นร้านเฮ็ดสีกำลังแล้ว ร้านนี้เฮ็ดดีมาจากนครปฐม กำลังเปิดร้านใหม่ บ่ทันมีคนเฮ็ดเลย เออ กำลังเปิดร้านบ่ทันแล้วนำนะ เห็นบ่ ขี่เข้ามาไหม อีหลี เห็นบ่ได้สังเกตเด้ นี่ใกล้นี่ อ๋อ เอ้ย นี่ทางโน้นนี่ มองเห็นทาง ทางบ่ได้เฮ็ดใหม่เนาะ เขา เออ ทางไปดาวอังคารเนาะ โอ้ย จวดเลยเนาะ คุณรู้สึกไงครับกับถนนใหม่ครับ โอ้ย ตายเลย 16 ปี มันน่าเจ็ด นั่นแหละ เหรอ ทางเส้นนี้ โกเล็กมาส่งรถเนาะ อู้พี่ ทางไม่ไหวเลย โกเล็ก ตัดเขียวอยู่ดากเลย อยากจะมา โอ้ รอบแรกก็เหินนะ มา เนี่ย ขึ้นมาหมู่ไหนมา เศร้าอยากมาเลยเนาะนี่ โอ้ย อยากมา ลัดประโคนชัยเนาะ ลัดประโคนชัยอย่างเดียว อยากมา อาจจะสีคืออยู่เนาะ เออ ขี่นะเว้ย วันนี้ได้ฟังเสียงแน่นอนครับ อันนั้นนี่ไฟอันที่ว่าเราต่อดอกข้างหนึ่งอะ มันใส่บ่ได้ ใส่กันซุ่มเลย พุงเลยตัวนี้ แน่นอน ยังเจีย ไฟไม่พวกก็ใส่ตัวนี้เลย เนาะ นั่นกินข้าวโพดนะ ซื้อเนี่ยบริสุทธิ์วันนี้ นี่ครับ กำลังรื้อครับนี่ พวกนี้เอาทิ้งให้หมดนะครับนี่ ไม่ใช้ครับ จ้ะ ใส่ค่ากระจกก่อนนะ โอ้โห อยากได้เหรอ ฮะ อยากจัดเหรอวะเดี๋ยวนี้ งานไม่หาครับ หาแต่เรื่องครับ ช่างกินข้าวยัง เดี๋ยวแป๊บนึง อ๋อ สไลด์ก็มีนะอยู่นู่น นี่ ได้ของเล่นมาใหม่ครับนี่ ได้ของเล่นมาใหม่ มันขาดมาแล้วเว้ย เฮ้ย อันนี้มันของอัน 115 ตัวนี้เอามายังนี่ แม่นบ่ เออ ตัวข่อยที่นี่เบิดขนาดวะ แต่จังได๋เด้ ฮะ มันก็มีขาจับมันดี ขาจับผู้สั่ง นะ เออ เอาขาจับมันอยู่ไหนวะ เออ นี่ขาจับ นี่ครับ ขาจับกระจกครับ โอ้ ร้อนอีหลีเนาะ กันชนก็เปลี่ยนครับนี่ กันชนเปลี่ยนใหม่ กระจังหน้าใหม่ครับ ขากระจกใหม่อีกครับ ปุ่น เพิ่นว่ามันไปกึ่งมาเด้อ ปุ่น เออ เพิ่นว่าเพิ่นคัก โอ้ ฮะ โอ้ เหลือคุ้ม อย่างงามอ่ะพี่น้องเอ้ย อุ้ย สวยว่ะ สวยงามเลยนี่ โอ้ ใส่ไปนี่ เงาหมดเลย เอาไปวางหยังเกะกะเขานั่นน่ะ อันที่ใส่ก็ถอดออกก่อนติล่ะ ถอดหมู่นี่ออกก่อน เออ วางนั่นแหละ อย่าว่าเด็กน้อยย่างเหยียบแตกเด้อ เฮ้ย เอามีขายให้อยู่ ก็วันนี้ต้องได้ฟังเสียงครับวันนี้ แต่ไม่รู้ว่ามันจะติดไหม เพราะว่าช่างกำลังไล่ระบบอยู่ครับ ผมก็ไม่ค่อยเก่งเท่าไหร่ครับเรื่องนี้ นี่แม่เต้ย มาใส่หม่องกรองก่อนนี่นะ หม่องมันสิได้ใช้งานนี่นะ นี่ครับ ท่อกรองบ่ใส่ครับ สิใส่ขากระจกแม่ง กูงึดหลายแม่ง ตัวนี้มันแนมบ่เห็น ฮะ เสร็จก่อนนะ ว่าเสร็จก่อน อุ้ย ล้างน้ำแฟบนี่ อุ้ย เฮ็ดขี้ฮ้ายแล้ว พุ่นไปกะละมังหุ่นสไลด์พุ่นน่ะ พุ่นอยู่พุ่น พุ่น เออ เฮ็ดในรถเจ้าของแม่ง กูแล่นจนระเหือเบิดล่ะ ใช้เข็มขัดตัวดิ เข็มขัด นี่เดี๋ยว ในเกงแล้ว เดี๋ยวหาแถวนี้แหละเข็มขัด บ่ยากดอก โอ้ มันมานี่มันจะขับอย่างเดียวครับ มันไม่ทำรถเลย ครับ นี่ก็ชุดสายช่างก็ใส่มาแล้วนะครับ ชุดสายไฟพวกนี้ก็ใส่มาแล้วครับ วายสายขึ้นไปข้างหน้าครับ ชุดปลั๊กอะไรก็ใส่มาแล้วครับ สวยงาม เครื่องก็ยังสวยๆ อยู่นะครับ เพราะว่าเครื่องเดิม ช่างรอแฟนนะ น้ำมันเข้าเต็มยัง มันยังเลย ถ้ายังผมจะไล่ให้ เดี๋ยวจะไปต่อกัน ไล่ เนาะ เพราะว่าแรงดันขึ้นมาปุ๊บแล้วมันจะหายไป นี่ เหมือนมีฟองอากาศ อ๋อ มันน่าจะมีฟองในสายหรือเปล่าพี่ นั่นแหละ เดี๋ยวแป๊บ เดี๋ยวไล่ให้ ปิดเครื่องครับ ไล่น้ำมันใหม่ก่อน นั่นแหละ เดี๋ยวไล่น้ำมัน เดี๋ยวชาร์จแบตก่อนดีกว่า เออ ชาร์จแบตทิ้งด้วย ชาร์จไปแล้ว ชาร์จแบตทิ้งไว้ด้วยครับ เพราะว่ากลัวแบตไม่พอครับ นี่ครับ พวกเซฟสายเกียร์ก็จัดหมดแล้วครับ เดินสายพวกนี้ผมเปลี่ยนใหม่หมดเลยครับ ไล่ระบบใหม่ครับ นี่จะเป็นเครื่องด้านบนนะครับ รถช่างเท่ครับ ก็ยังไงก็มันต้องเครื่องติดแล้วต้องลองอยู่ครับ เพราะว่าผมไม่มั่นใจว่าคลัตช์มันจะใช้ได้เลยไหม เพราะว่าผมไม่เคยใช้ไอ้คลัตช์รุ่นนี้เนาะ เดี๋ยวต้องลองครับ ผมไม่ค่อยเก่งเท่าไหร่ครับ ใครมีความรู้ก็คอมเมนต์ได้ครับ แนะนำได้ครับ เพราะว่าผมเป็นคนบ้านๆ เนาะ น้ำก็เขียวอยู่ครับ ใส่น้ำยาไปหลายลิตรอยู่นะ เดี๋ยวเราดูเสียเต้ยครับ อ่ะ เดี๋ยวเอาสว่านไฟฟ้าไปให้เสียเต้ยครับ เอา เข้าปะ นี่เอาสายเก่ามานี่ ได้อยู่นี่ ไปใช้ได้อยู่ได้คลิปไหน บ่ เดี๋ยว เฮ้ย มันคือเป็นจังซี่ ก็ยังสั่นตัว แน่นอน เอา เดี๋ยวกินข้าวกันดีกว่า อ่ะ กินข้าวกันดีกว่าเนาะ ไปกินข้าวปะ เดี๋ยว กินแล้ว ฮะ กินแล้วก็ไปนั่งกันก่อน คันใส่บ่เป็นน่ะนะ ฮะ ใส่มันเปื้อน โอ้ บักหูดากเอ้ย ของรถกลัวเปื้อนครับ ถ้าอยากเปื้อนนะ ฮะ รถบ่ได้มาจอดอยู่นี่ดอก เออ เฮ็ดเองอะเนาะ เฮ็ดเองแล้ว เออ เบิ่งมันใส่เฮาครับ ตาย ใส่อันอยู่ใส่จิบลัดวะ นะ ผู้ใดขนไปนี่ รถใส่ไงบ้าง อ๋อ ส่งใส่ บาทอยู่ดิ ฮะ ไปย้ายไม่ได้พูดดีมาบาท อ๋อ เราโทรหาอยู่ติ เดี๋ยวสิไปเบิ่งอาการรถให้เขา เขาคือบ่ใส่ S700 เอามา ไปนำแหน่ ให้ไปนำแหน่ ไปนำบ่ ฮะ มันไปนำบ่ เออ มันเสียบัตรค่าบัตรเขาเด้ โอ้ เศร้า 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 เดี๋ยวสิไปเบิ่ง 200 ทูหนึ่งครับ ว่าสภาพใกล้เคียงคันนี้ไหม ก็บางทีเห็นมี FC บอกว่าคันนี้เก่ากว่าครับ ก็เลยต้องไปชม หัวมาร์คที่ หัว เออ หัวเอิ้นหัวรุ่นเก่า เออ รุ่นเก่าครับ เสียเต้ยบอกรุ่นเก่า เอ้ย เอ้ย รถบริษัท รถบริษัทที่นู่นน่ะ สู้ มันดาบ มันดาบ เออ ดาบกับสีดำๆ ดาบกับดำๆ ผมว่าที่เสียก็ได้ขนาดเท่เลย อ้าว เดี๋ยวสำหรับคลิปนี้ต้องขอร่ำลาไปก่อนเนาะ เดี๋ยวรอชมคลิปตอนต่อไปด้วยครับเด้อ ตอนติดเครื่องเนาะ อย่าลืมกดไลค์ กดแชร์ กดติดตามไว้ด้วยนะครับ สวัสดีครับ